ނެތްނަމަ ކޮކާތައް އަޅެ ބަގީޗާއިން އުފާވެރިވާނެތޯ؟ ނެތްނަމަ ކޮކާތައް އަޅެ ބަގީޗާއިން އުފާވެރިވާނެތޯ؟ އެއްވެސް ގެޔެއް ގައުމެއް ކުދިން ނެތި ފަޅު ފިލާ ގޮތްވާނެތޯ؟ ހިނިތުންވުމަށް ފުރުސަތު ގެނެ، މިނިވަން ވަނީ އެފަހުން ދެނޭ. އޭ ދުނިޔެއަށް ކުޑަކުޑަ މި ދީބުން ދުނިޔެއާ ކުރަމޭ ސުވާލު، އޭ ކީއްވެހޭ އެތަކެއް ކުދިންނެއް ގިސްލަނީ ރެޔާ ދުވާލު؟ ބޭނުންވަނީ ލޯތްބާ ސަލާމް. ބޭނުންވާ އަމާން. އޭ ކީއްވެ ކުލަ ފެންސޫރު ފޮއްޓަށް ބޮން އަޅާ އަންދާލަނީ؟ އޭ ކީއްވެ ކުލަ ފެންސޫރު ފޮއްޓަށް ބޮން އަޅާ އަންދާލަނީ؟ އޭގާ ފަލަސްތީނުގެ ކުދިން ކުރާނެ މުސްތަގުބަލް ވަނީ. އަނިޔާތަކަށް ނިމުމެއް ގެނެ، ފަރިމާތަކަށް ފޮޅުމެއް ގެނެ. އަނިޔާތަކަށް ނިމުމެއް ގެނެ، ފަރިމާތަކަށް ފޮޅުމެއް ގެނެ. ބޭނުންވަނީ ލޯތްބާ ސަލާމް. ބޭނުންވާ އަމާން. އިއްވާލަދިން މި ދިވެހި މި ދަރިން ދުނިޔެއާ ދުނިޔޭގެ ހާލު. އިއްވާލި އަޑު އެހުމަށްވަނީ ތައްޔާރުގާ ހޭވެވި ސަލާމް. މިއަޑަށް ދުނިޔެ ހޭލަން ޖެހޭ. މިއަޑަށް ދުނިޔެ ހޭލަން ޖެހޭ. މިހިނދުން އަމަލު ކުރެވެން ޖެހޭ. ބޭނުންވަނީ ލޯތްބާ ސަލާމް. ބޭނުންވާ އަމާން. މުސްލިމް އަހުންގެ ލެއިން ޔަހޫދީން ދަނޑުތަކަށް ތިބެ ފެންދެނީ. މުސްލިމް އަހުންގެ ލެއިން